꽃에 손을 대자 땅이 흔들립니다. 그 순간 백인 요원은 하늘로 날아가는데 괴물의 정체는 바로 거대 지렁이였습니다. 괴물은 흑인 요원도 멀리 날려버리는데 괴물을 뒤쫓기 위해 땅굴로 들어가는 요원. 괴물의 등에 탔지만 쉽게 막기는 어려워 보이는데 수면제를 준비하는 요원. 괴물에게 찔러보지만 괴물은 멈추지 않고 괴물은 다시 요원을 날려버리는데 지하철로 들어온 요원. 도망치라고 경고하지만 다들 안전 불감증이라 도망치지 않는데 결국 괴물이 오니까 그제야 도망치고